안녕하세요. 학생의사 홍준식입니다. 환자분 성함과 나이가 어떻게 되시나요? 네, 27살 최성우입니다. 네. 오늘 더운데 병원 오시느라 고생 많으셨습니다. 혹시 오늘 어떻게 병원에 오시게 되셨나요? 기침이 계속 나서 왔습니다. 기침이 나시고요. 혹시 다른 증상 더 다뤄보고 싶으신 건 있으신가요? 아니, 없습니다. 그러면은 오늘은 기침에 대해서 중점적으로 한번 다뤄보도록 할게요. 네. 혹시 기침이 나신 지는 얼마나 되셨나요? 지금 한 3개월 정도 됐습니다. 3개월이나 되셨군요. 힘드셨겠습니다. 혹시 하루에는 그럼 기침을 몇 번 정도 하시는 것 같나요? 수시로 하는데 한 횟수로 치면 20번 넘게 하는 것 같아요. 20번 넘게 하시고요. 혹시 기침이 예전보다 이제 점점 더 심해지시나요? 아니요, 그런 건 잘 모르겠어요. 그런 건 아니고요. 혹시 예전에도 이렇게 3개월 전 이전에도 이렇게 기침으로 고생하신 적이 있으신가요? 잘 기억 안 나는 것 같아요. 그렇군요. 알겠습니다. 혹시 이제 기침에 대해서 좀 여쭤볼 텐데 기침이 어떤 식으로 나오시나요? 약간 마른 기침처럼 킁킁하고 그렇게 나와요. 가래가 나오진 않으시고요. 네. 알겠습니다. 재채기와는 다른가요? 네네, 확실히 달라요. 그렇군요. 알겠습니다. 그러면 이제 기침과 동반되는 증상에 대해서 좀 다뤄볼 텐데 혹시 최근에 열이 나거나 오한을 느낀 적은 있으신가요? 아니요, 없어요. 네. 혹시 피로하다고 느끼신 적은 있나요? 없어요. 네. 최근에 체중 변화도 없으셨고요. 네. 네. 알겠습니다. 혹시 콧물이나 코 막힘은 있으신가요? 아니요, 그것도 없어요. 그렇진 않으시고요. 혹시 이제 코가 이제 흐르는 느낌이나 목에 이제 걸리는 느낌은 있으신가요? 코가 흐르진 않는데 목엔 살짝 좀 걸리는 느낌이 있는 것 같기도 해요. 목에 살짝 걸리는 느낌이 있으시고요. 네. 혹시 기침하실 때 가슴은 아프신가요? 아니요, 그런 건 없어요. 그런 건 없으시고요. 네, 알겠습니다. 혹시 기침하시고 이제 뭐 숨쉬기 어렵거나 좀 쌕쌕거린다거나 그런 적은 있으신가요? 제가 친구가 좀 숨소리가 크게 나는 것 같다고 한번 말한 적이 있어요. 숨도 요새 조금 차는 것 같아요. 숨 좀 차시고. 네. 네. 혹시 몸이 붓거나 그런 적은 있으신가요? 아니요, 없어요. 밤에 이제 땀을 흘리신 적은 있으신가요? 아니요, 없어요. 그런 적은 없으시고요. 네. 신물이나 속쓰림을 경험하신 적은 있나요? 요즘에 약간 속도 좀 쓰린 것 같고 신물이 가끔 올라와요. 그렇군요. 혹시 소화가 안 되시거나 이제 복통이 있거나 그러진 않으신가요? 소화는 조금 안 되는데 배가 아프진 않아요. 배가 아프진 않으시고요. 네. 알겠습니다. 이제 더 심해지시진 않는다 하셨고요. 네. 그 계절에 따라서 기침이 좀 더 안 좋아지거나 그런 건 있나요? 잘 모르겠어요. 잘 모르고요. 알겠습니다. 혹시 운동하거나 누웠을 때 더 안 좋아진다거나 그런 건 있나요? 운동은 제가 잘 안 해서 잘 모르겠고 누웠을 때 조금 더 심해지는 것 같아요. 네, 누웠을 때 더 심해지시고요. 혹시 식사 후에도 좀 더 안 좋아지시나요? 잘은 모르겠어요. 잘 모르겠고요. 알겠습니다. 최근에 감기를 앓으신 적은 있으신가요? 아니요, 없어요. 네, 그렇진 않으시고요. 혹시 최근에 이사나 뭐 환경이 변화하거나 그런 적은 있으신가요? 아니요, 없어요. 알겠습니다. 반려동물은 기르시나요? 아니요, 안 키웁니다. 네, 알겠습니다. 최근에 여행을 다녀오시진 않았나요? 네. 예방 접종은 맞으셨나요? 어릴 때는 다 맞았어요. 그렇군요. 알겠습니다. 건강 검진은 최근에 받으신 적 있나요? 2년 전에 받았었는데 별 문제는 없다고 나왔어요. 별 이상 없으셨고요. 네. 다행입니다. 최근에 약물 복용하시는 건 있나요? 아니요, 없어요. 따로 없으시고요. 술이나 담배는 하시나요? 술은 안 하고 담배도 안 합니다. 술도 안 하시고 담배도 안 하시고요. 실례지만 직업이 어떠신지 여쭤봐도 될까요? 대학생입니다. 대학생이시고요. 네. 집안 환경에 대해서도 좀 여쭤보고 싶은데 혹시 먼지가 많거나 좀 그런 곳에서 지내시는가요? 특별히 막 먼지가 많다거나 그렇진 않은 것 같아요. 그렇군요. 알겠습니다. 식습관은 어떠신가요? 제가 아침은 거르고 점심, 저녁 이렇게 두 끼를 먹는데 조금 저녁을 늦게 먹고 배달 음식도 좀 시켜 먹는 것 같아요. 그렇군요. 늦게 드시는 편이 좀 많으시군요. 네. 알겠습니다. 커피는 좋아하시나요? 하루에 한 잔 먹습니다. 하루에 한 잔 정도 드시고요. 이전에 진단받은 질환 같은 건 있으신가요? 아니요, 그런 거 없어요. 그런 건 없으시고요. 고혈압이나 당뇨 같은 것도 없으시고요. 네. 알겠습니다.
천식을 앓으신 적은 있나요? 아니 없습니다. 천식은 따로 없으시고요. 가족분들 중에 천식이나 아토피 피부염 같은 알러지 질환을 앓으신 분 있으신가요? 동생이 그 아토피 피부염 있고 엄마가 알레르기 비염 있다고 했습니다. 동생과 어머니가 다 알레르기 질환이 있으시고요. 네, 그럼 호흡기 질환을 앓고 계신 가족분들은요? 그건 없어요. 그거 없으시고요. 알겠습니다. 그러면은 여쭤보는 건 이 정도로 하고 이제 신체 진찰을 좀 해보려고 하는데 제가 이제 환자분 몸에 조금 이렇게 손을 좀 대면서 진찰을 해도 괜찮을까요? 네. 그러면은 우선 눈부터 먼저 확인을 좀 하겠습니다. 제가 눈 쪽을 이렇게 잡으면 눈동자를 위로 이렇게 들어주세요. 네. 만지겠습니다. 확인했습니다. 이제 부비동이라는 몸 쪽에 얼굴 쪽의 공간들을 눌러보도록 하겠습니다. 아프시면 말씀해 주세요. 네. 아프신가요? 아니요, 괜찮아요. 이제 코 쪽을 한번 살펴보도록 하겠습니다. 비경을 통해서 좀 살펴보겠습니다. 좀 차가울 수 있습니다. 넘어가겠습니다. 확인하였습니다. 반대쪽도 확인하겠습니다. 확인하였습니다. 이제 코 쪽도 확인을 하였고요. 이제 입 쪽을 볼 텐데 입을 벌려주시기 바랍니다. 확인했습니다. 이제 목 쪽에 림프절 같은 것들을 조금 만져보려고 합니다. 목 뒤쪽부터 천천히 만져보겠습니다. 확인하였습니다. 이제 심음을 좀 들어보려고 하는데 혹시 상의를 한 이 정도까지만 들어주실 수 있을까요? 감사합니다. 그러면은 우선 눈으로 먼저 확인을 하고 청진도 해보도록 하겠습니다. 확인했습니다. 이제 청진을 한번 해보도록 하겠습니다. 조금 차가울 수 있으니 제가 따뜻하게 데워서 해드리겠습니다. 네. 심음 충분히 들었습니다. 이제 뒤쪽을 통해서 제가 폐음을 한번 들어보도록 할 텐데요. 혹시 뒤로 한 번만 돌아주실 수 있을까요? 감사합니다. 그럼 우선 눈으로 한번 살펴볼 텐데 심호흡을 이제 계속 지속해 주시면 되겠습니다. 눈으로 확인하였고요. 이제 두드러 살짝 만져보면서 진행해 보겠습니다. 다음으로 조금 두드려 보면서 진행해 보겠습니다. 마지막으로 청진을 하면서 진행을 해보도록 하겠습니다. 심호흡을 계속해 주시면 되겠습니다. 청진기 역시 따뜻하게 하고 들어보겠습니다. 해보겠습니다. 모두 마쳤습니다. 이제 환자분 고생 많으셨고요. 앞으로 돌아주셔서 옷을 내려주시면 되겠습니다. 마지막으로 손을 한 번만 내밀어 주시겠습니까? 손 모양, 곰봉지 같은 거 없는 것 확인하였습니다. 환자분 고생 많으셨습니다. 이제 신체 진찰 마무리하고 설명드리도록 하겠습니다. 현재 환자분이 말씀해주신 증상과 신체 진찰을 통해서 천식과 위식도 역류 질환이 의심이 가는데요. 우선 3개월 전 기침이 시작되셨다 했고 20번 넘게 마른 기침을 하셨고 밤이나 찬바람을 쐬면 조금 나빠지는 것 같다고 하셨고요. 가래나 콧물, 코막힘은 없지만 이제 숨이 찰 때가 있고 쌕쌕거릴 때가 있다고 하셨습니다. 그리고 이제 좀 늦게 드시고 신물이 올라오고 속 쓰린 경우가 좀 있다 하셨고요. 동생분께서 아토피 피부염, 어머니는 알레르기 비염을 앓고 계신다고 하셨습니다. 그래서 이제 천식과 위식도 역류염이 좀 의심이 가고요. 다른 만성 기침의 이제 다른 원인으로는 상기도 기침 증후군이나 만성 폐쇄성 폐 질환 그리고 폐결핵 같은 것들이 있지만 이제 코 뒤쪽으로 콧물이 흐르거나 가래가 이제 없는 것
그리고 이제 체중 감소나 발열 그리고 피로감이 없는 것을 보아서 가능성은 조금 떨어집니다. 하지만 이제 감별을 해야 하기 때문에 흉부 엑스레이나 폐기능 검사 그리고 알레르기 피부 단자 검사 그리고 24시간 산도 모니터링이나 위식도 내시경을 통해서 이제 진단을 내려보려고 합니다. 그리고 이제 위식도 역류 질환이 진단이 된다면 우선 위산 억제제를 투여해서 치료를 해볼 것 같습니다. 네. 혹시 천식의 치료로는 천식은 이제 만성적인 알레르기 염증 질환인데요. 알레르기 물질이 이제 악화요인이 될 수 있고 그래서 증상이 안 좋아졌을 때 흡입형 스테로이드제나 기관지 확장제를 사용해 볼 수 있을 것 같습니다. 네, 제 설명은 여기까지고요. 혹시 환자분 질문 있으신가요? 아니 없습니다. 네, 그러면은 오늘 진료는 여기까지 하고 마치도록 하겠습니다.